มื้อนี้พามากินขนมจีนชื่นอุราครับผม ขนมจีนบุฟเฟ่ต์ผัก 69 อย่างครับ ผักในร้านก็มีมากมายเลยครับผมพี่น้อง น้ำยาก็มีหลายครับผม บ่ว่าสิเป็นน้ำยาแกงเขียวหวานครับผม แล้วก็สิมีน้ำยาป่าครับ น้ำยากะทิครับ แล้วก็มีน้ำยาให้เลือกหลายอยู่ครับ แล้วก็มีผักให้เลือกแบบ 69 อย่าง เทิงผักลวกครับผม แล้วก็สิมีผักสดครับ ผู้ใดมักผักแบบใดก็สามารถตักใส่จานของเจ้าของได้เลยครับ หยิบใส่ หยิบใส่ครับผม บรรยากาศภายในร้านครับผม เสาร์อาทิตย์ก็สิคนหลายแหน่จักหน่อยเด้อครับ แต่ปกติร้านเขาก็สิคนหลายตลอดครับผม มื้อนี้ผมก็มาจัดเป็นน้ำยากะทิครับผม แล้วก็มีผักให้เลือกแบบหลายเลยครับ เบิ่งครับผม ผักต้มแบบ โอ้โห หน้าตาโคตรน่ากินครับผม เทิงผักสดครับผม มีเบิดครับผมพี่น้อง สากกะเบือยันเรือรบครับผม แตงกวา ถั่วงอก ถั่วฝักยาวครับผม ผักชีจีน ผักชีลาว มีเบิดครับผม นี่ผู้ใดเป็นคนมักกินก็ต้องมาจัดครับผม บอกเลยมาแล้วคุ้มค่าแน่นอนครับผม กับที่เฮาเสียเงินไปครับผม ของหวานก็มีให้กินพร้อมครับผม แต่ของหวานต้องซื้อเอาเด้อครับผมพี่น้อง บุฟเฟ่ต์แค่ผักครับผม แล้วก็สิมีของให้กินให้เลือกมากมายเลยครับ มื้อนี้ก็มากับพี่ชายคือเก่าครับผมพี่น้อง เพิ่นก็ใส่น้ำยาป่าไป ผมก็ใส่น้ำยากะทิครับผม น้ำยาป่าผมก็ยังบ่ทันเคยลองครับผม เดี๋ยวรอบหน้าสิมากินน้ำยาป่าเบิ่งว่าแซ่บบ่ แต่น้ำยากะทิก็แซ่บครับผมพี่น้อง เวลากินแล้วเฮาก็กินผักเข้ามาตามนี่ โอ้โห มันเป็นหยังที่ฟินสุดๆครับผมพี่น้อง ผู้ใดที่อยู่ใน กทม. ครับผม อยากมากินร้านนี้ครับผม เปิดในแมปเบิ่งเลยครับ ขนมจีนชื่นอุรา แล้วก็มาตามแมปได้เลยครับ ผมก็บอกทางมาบ่ถืกคือกันครับผม มื้อนี้ก็กินคือแบบแซ่บบักคักเลยครับ จัดผักไว้คือแบบกินผักก็บ่เหลือครับผมพี่น้อง แล้วก็พามาย่างเบิ่งรอบร้านครับผม อันนี้เป็นโซนน้ำแข็งใสครับผม เบิ่งกินแบบบ่เหลืออีหลีเด้อครับ นี่ก็ต้องขอตัวลาไปก่อน สวัสดีครับ